নমস্কার ভিউয়ার্স, মি নন্দা সিনহা হাবিরে স্বাগত জানাউরি বিএমটিভির চাকচা প্রোগ্রাম এহানাত। হান্তে ভিউয়ার্স, মি আজি আয়াসু বারোমুনিত, আমার ঘরে গাঙে। হান্তে আজি আমার যে মা আছে, মোর মাদার ইন ল, তে আজি খারৌর হৌরাত হান্তে মি ঔহানকা বুলিয়া ভিডিও আহান অংকরাত থেঙসু। বারো যে প্রিপারেশনকা বুলিয়া আমার যে পিসি আছে, পিসিয়ে খানি হেল্প করতই। বারো মাই টিপস কতহান বাগিতই খারৌর রাধানিকা বুলিয়া, ঔহানে ভিডিওহান এন্ড পেয়া চেইগো। আর যদি ভিডিও হবা পারাই, তাহলে এহানরে like and share করে দিও। হান্তে ভিউয়ার্স, আজিকার যে খারৌর রেসিপি এহান আছে, এহান আমার মা যে আছে, মোর মাদার ইন ল, তেই এহান প্রেজেন্ট করতই। হান্তে মা, নিজর পরিচয়হান দে। মোর নাং তৃষ্ণা সিনহা, মি বারোমুনি, পানিবরাতগো। হান্তে আজিকার রেসিপিহান তাই, যে, কিতা ডাইল বারো উসেই খারহান। ডাইল বারো উসেইলো খারহান, তার লগে ডাইল, মটর আছে, বাকি যেমন সামগ্রী আছে। সামগ্রী আছে, উতা মি দেহুৱেইতৌ এবাকা। হান্তে উতার আগে মি হারপানি মনিতৌ মা, খার রাধলে আমার কিতা কিতা বেনিফিট অরতা? আচ্ছা, খার এতা আছে তাই, আমার আগেকার মানু খাসিলা খার, কিয়া বুল্লে পেট পরিষ্কার অরতা এতা খেইলে, পেট পরিষ্কার, গ্যাসর প্রবলেম নেই অর, ঔহানরকা খার এতা মাসে একবার খেইলে, আক্রম খেইলে হবা। হাব্বিও খানা। হাব্বিরকাও খানা প্রযোজ্য আর কি। সে গো আমার পিসি, পিসিয়ে করাত থেঙসে। সারে করে আমার উসেই যে আছে, উসেই সে কাপিয়া লিতই। যতহান আমার দরকার আছে, অতটুকু আমি কাপতাঙাই। হান্তে মা, তা কইগো মানুরকা বুলিয়া বারো কিতা কিতা জিনিস ইউজ করছো তোমার মানে বাগা? ঠিক আছে। এতা মটর ডাল। তারপরে এতা সাত আটগো মানু খানা পারতাই। ঠিক ঔ আন্দাজ মতো তি কইগো মানু খুবইতে, ঔ আন্দাজ মতো তি ডাইল দিতেই। তার পিছেদে উসেই। হ্যাঁ, এতা ডাইলর পিছেদে এতা দেনা। হ্যাঁ, তার পিছেদে বারো লাগেরতাই মটর। আসুটা মটর লগে দিলে জবর হাত অইতই। হারপেইলে? তার পিছেদে কাঁচা মরচি। মটর এতা জিঙাতা না? জিঙাতা তা, আগেকার দিনে জিঙিয়া থনা লাগে। তাইলে হবাইয়া জিঙে। পিছেদে এতার পরে বারো যেমন কাঁচা মরচি। কাঁচা মরচি আন্দাজ মতো দেনা লাগতই, এরে। কাঁচা মরচি আন্দাজ মতো, নিজে জাল যতহান খারাই, ততহানর মতো, কিন্তু কমিয়া দেনা লাগে। তার মাঝে কিয়া বুল্লে, খার দিলে, জাল নিয়াম অইলে, মানে, সে গারিরকা বুলে নিয়াম খারাপ অর। হান্তে খানি কমিয়া মরচি দেনা লাগে। তার পিছেদে নুন দিতে। তার পিছেদে নুন। নুন নিজর আন্দাজ মতো দেনা লাগে। তি কতিহান খেইতেই, ঔহানর আন্দাজ মতো নুন দিতেই। তার পিছেদে এরে আমার আন্দির পাতা। হ্যাঁ, আন্দির পাতাতা আমি খানি খানি বারিক বারিক করিয়া, খানি ডিগল ডিগল করিয়া, আর আন্দির পাতা দিতাঙাই, কাপে দিয়া, ঔতা আন্দির পাতা বরিতাঙাই, হ্যাঁ। তারপিছে ঔতার লগে বারো এরে লেবুর পাতা, এতা লেবুর পাতা, লেবুর পাতা দেনা লাগে। লেবুর পাতা দিলে জবর হবা গথা নুংসি আহে, বারো আরাক একটা খারর পাতা আছে, মি ঔতা অবশ্য নাও পেইলু, ঔতা আলাদা, ঔতার সেন্টহান কিন্তু আলাদা আরগো, হান্তে ঔতা না পেইলু, হান্তে ঔতার বদলা যেমন লেবুর পাতা দিলে অরতা। তার পিছেদে লাস্টে এরে নাগা দন এরে আমার ঠারলো মাতিয়ার তাই এতারে ঔয়ার ফাকিতম। হ্যাঁ, ঔয়ার ফাকিতম মাতিয়ার এতা লামানির পরে, উলানির পরে এতা কুচি কুচি করে কাপিয়া দেনা। বারো পারলে আদা খানি বড়া দিলে হবা অর, বা জিরা পাউডার খানি, লামানির আগে জিরা পাউডার খানি বড়া দিলে জবর হবা অর। আর এপে আমি লসি নুন, নুন এপে লসি এতা মটর, তারপরে এতা সুডা, তারপরে এতা নুন, এতা নুন। তারপরে এতা মকসি, এতা আন্দির পাতা, এতা লেবুর পাতা, এতা ওরে, ঔয়ার ফাকিতম। ঠিক আছে? হান্তে এর যে সোডা আছে, সোডা, এতা হাবিতে নাও লাগতো? এতা হাবি নাও লাগতো। যতহান দিতে, যেমন এতা যতহান আছে দে শুনাই, মানু সাত আট গর্তা, ঔতার মাঝে 1.5 চামচ আহান বড়া দেনা লাগতো। হ্যাঁ? ঔতার তো নিয়াম দেনা না করে। হান্তে আমার মানু আরাক আকতা করতারা কিতা, ওরে যেমন ফরাসর বাকল যেতা আমি খেয়ার, ঔতা বেনালে না জাগা বুলিয়া, ঔতা হুকেইলাং করি, হব্বা করে দইয়া, ঔতা বারো হব্বা করে পুরিয়া, খার হংকরতারা ঔতা। ঔতা যেমন খার ঔতা ডলা করে হংকরতারা। ডলা করে হংকরতাই, এক্কার দলা গই তৈ পে, ঔতা ডলা করিয়া থইলা করি তা, খার রাধানির আগে ঔতা জিঙিয়া থইতারা খেয়া ওর মাঝে, জিঙিয়া থইয়া, ঔতা বারো সাকিয়া, ঔ পানিতা সুডার বদলা ঔতা ব্যবহার করানি পারতারা। ঠিক আছে? হান্তে মা স্টার্ট করিক রেসিপিহান এবাকা? হ্যাঁ, ঠিক আছে, পানি দিলু। ঠিক আছে? পানি দিলু। মটর ডাইল দোনা। মটর ডাইল দোনা। দইয়া ডাইল এতা ডালিতাঙাই। ডাল দেনা লাগে কুকারগো। হ্যাঁ, এবাকা পানি দিলু, এবাকা ডাইল দইয়া বড়া দিলু। হান্তে মা ঘর হংকরানির চিন্তা? কম খরচে কিসাদে ঘর হংকরানির চিন্তা? আর চিন্তা নেই। কম খরচে নিজর হপনর গর হব্বা হব্বা ডিজাইনলো হংকরানি মনেইলে আজিয়ারকাই আংলাক করিক সিভিল ইঞ্জিনিয়ার পীযূষ সিনহা গিরকর লগে। গিরক কম খরচে মডার্ন টেকনোলজিলো হব্বা করে নিজর হপনর গর কিসাদে হংকরানি গিরকে ডিজাইন দের, গিরকে হংকরুয়ার। হব্বা করে নিজর হপনর গর নিজর চাহিদা মতো হংকরানির কা বুলিয়া আজিয়ারকাই যোগাযোগ করিক সিভিল ইঞ্জিনিয়ার পীযূষ সিনহা গিরকর লগে। Mobile number 9401976647। হানতে মি পয়লা মাতলু হানাত মোরতা মিসাহানো পড়িলগা। হানতে খার রাধতে অইলে, খারর লগে ডাইল দিলে, ডাইলর লগে চৌল কতকহান বরেইতারা। বামুনও হান করতারা হান, হানতে মি দেহেসু, মিও হবে আগে করেছিলু, কিন্তু পাহুরেসু, এবাকা বহুত দিন অইল নাও রাধুরি, তবু মি আজি রাধুরিতা, হব্বা করে নিংসিং অইলু হানতে, খানি খানি নিংসিং অরি হানতে, তবু রাধুরি। তে চৌলর বদলা মি বারো কিতা করুরি, বাত কতকহান রাধিয়ার, তা তো, মানে, তারও হান দি, তারও হান বরা দিয়ারুই। এতার মাঝে দেনা ইয়া করে, চৌলর বদলা বাত দেনাও ইয়া করে। তাইলে মেঙর। মেঙর আর কি, জিনিস উহান। আর সময় না লাগে। এবে টিপস আহান পেইলাং, খার রাধানি কা বুলিয়া। এখন নেক্সট স্টেপহান কিহান মা? নেক্সট স্টেপহান অইতই, এবাকা যেতা এরে উসেই আছে, উসেই এতা এবাকা বরাইতৌ। ঠিক আছে? ডাইল বরাইলাং, এবাকা ডাইল বরাইলু, এবাকা উসেই বরাইতৌ। উসেই বরাইলাং, এবাকা। বরানি পিছেদে এবাকা মরকচি। মরকচি দিতৌ। নিয়াম পারা নাগই। আমি তে খানি কম খেয়ার, তাত মরকচি নিয়াম দিলে বুকে ধরের হানতে, বুকে মরকচি ধরে। কম, পাঁচ ছয়গো হান দিলে জবর হবা। নিয়াম পারা। খারর মাঝে নুন নিয়াম দেনাও না করে, নুন নিয়াম দিলে, মানে খাইতে সোয়াদহান না লাগে, খারে নুন খানি কমনি লাগে। এতা কাঁচা মটর এতা। কুকারত। হ্যাঁ, এতা কুকারত বরাই দেবা। এতার লগে বরাই। তো জিনিসহান, মটর ডাইল এতা নাও জিঙেইলু হানতে মি। এতার লগে লগে দইয়া রাধুরিতা হানতে, এতা ফুটতে সময় লাগে হানতে, দুয়ো তিনগো সিটি দিয়া মি ঢাকনহান খুলেইতৌ, খুলে দেনার পিছেদে খানি শৌ করিয়া পিছেদে নুন আন্দাজ মতো হ্যাঁ, আন্দাজ মতো পিছে ইয়া করে। হ্যাঁ, পিছেদে পয়লাত্ত নাও দিলেও ইয়া করে। পয়লাত্ত দিলে আকৌ পরেরগা নিয়াম। হ্যাঁ। ওখানে পিছেদে দিলে ইয়া করে। এবার কুকারও বন্ধ করিলু। এবার খানি নিজে বহানি, একা খানি রেস্ট আহান করানি লাগে। হ্যাঁ, পাতাহানি কাপে বেলি। পাতাহানি তার অইতে অইতে মি পাতাহানি কাপে বেলি। হ্যাঁ, ঠিক আছে? হ্যাঁ। এবাকা পাতাহানি কাপে। ডাটাও বসে সাদিনি না? ডাটাও বসে সেদিন লাগে। এতা বয়েল করতে সময় লাগে। খাঙে রাধে, খাঙে রাধে পারি। খাঙে রাধানি ইয়া করে, তো শিলাত রাধানি ইয়া করে। কিন্তু কুকারগো চালাক করক বুলে আমি কুকারগো দিলুতা। খার এতা কত প্রকারলো ইয়া করে। কিসাদে আমার পাতার খার, পাতা পুতা, যেমন কচুর পাতা, ওপেইত উরির পাতাও দিতারা, বাড়িতে বাতখইর পাতা, যত রকমের আমি খানা খেয়ার সবজি যেতা, ওতার পাতা বরিয়াও, পাতার খার খেইতারা, ওতার লগে বারো চৌল মিলেইতারা। ও পাতা ওতার লগে, ওতা পাতার খার চৌলও মিলেইতারা। বারো যেতা সামগ্রী মি যেতা দেছিলু, খারর মাঝে যেতা না লাগের, এতা যেতা দেহেইলু, এতাও মি ওতা ব্যবহার করানি লাগে। ওতা দিতে, তার পিছেদে বারো আরাকো একটা ইয়া করে খার, হুদালা ডাইলে, উসেই না দে, এহানো দে উসেই খান, বারো হুদালা ডাইলে, মটরে, বারো গুড়ে, কিতা খবর। খার না খেয়ার, খুদর হৌ নাও খেয়ার। এবাকা ও খুদর হৌ তারে মানু মাতারা তা কিতা, বেঙ্গলি মাতারা, লক্ষ্মী ডাইল মাতারা। হ্যাঁ, আমি মাতিয়ার তা খুদর হৌ। আগেকার মানু খুদর হৌ হাদি হাদির মাঝে খাসি। তার কারণে তানুর তা নরা পানিও কমসে, বারো খার খাসি হাদি হাদির মাঝে, ওখানে তানুর তা গ্যাসর প্রবলেম নেই অসে। এবাকা আমি তে খারর মাহানাত বছরহানাত চারাহান নাও খেয়ার। ওখানে আমার তা গ্যাসর ট্রাবল বেশিরভাগ এগরো আঙ্কর, মোর তা গ্যাসর প্রবলেম না, মোর তা গ্যাসর প্রবলেম না, হুদ্দাহান মাত্তারা। হানতে ওখানোর কা বুলিয়া খার এতা খানা লাগে, মাহানার মাঝে চারাহান। ঠিক আছে? বারো আরাক আকতা ঝুল। আমার মানে ঝুল যেতা রাধতারা, তিতালো। ওতা তেহু লাগের, পুদিনা লাগের, ও নুংশিতর ডেম যেতা মাত্তারা, ওতা নুংশিতর ডেম উতা, তেহু হু, বারোতে তিতা, তিতা নানিয়ার পাতা যেতা থার উতা, হুকেইয়া থইলা করি তা গুড়া করিয়া, ওতালো ঝুল হংকরতারা আলুলো। ওতা খেলে কৃমির উপদ্রব কমর। উসাদ অসে। হানতে এবাকাতে খানা না ইয়া করতারা হাবি বাজারর জিনিস খেয়া খেয়া, হাবি ভদ্র ইয়ার বুলিয়া, ওতা খেয়া খেয়া, নোয়ারা হাবি জমেসেতা। আরাকৌ আহান আছে খার, যেমন সাকল খইলেও খানা পারিয়ার। কিসাদে সাকল খইর জিঙিয়া থইয়া, ওতা আবার বাকল খানি যেমন আধা কাঁচা বেলেইয়া, রাতি জিঙেইলে বিয়ানে আধা কাঁচা যেমন দইলতে, পুরা বাকল নাও পড়লেও ইয়া করে, সাকল আচুটার তালো ইয়া করে, আচুটাও তাইলে আর তো খাইতে হবা, হইতে, হুয়াত হইতই, বারো ওতার লগে ফরাসর আঠি জিঙিয়া, ঔতার লগে দিলে আরতাও জিঙে হোয়াতর। বারো ঔতাত্তও খবর বরানি ইয়া করের। এরে আমার খৈখার উহানাত্ত। হারপেইলে? বারো সামগ্রী যেতা আছে, সুরা দিতেই। হ্যাঁ, সুরা দিতেই, তারপরে নুন যত আন্দাজ মতো দিতেই, তারপরে খারর পাতা উতা পেইলে তো আরতাও জিঙে হোয়াতর, হান্তে আমি উতাতে নাও পেয়ার, হান্তে উতার বদলে আমি আন্দির পাতা দিয়ার। আমারতা যে কুকারত হুইসেল দিয়া হদিল, এতা মেঙসে পানি কমসে হান্তে আমি আর খানি পানি গরম করি এতা ডালিতাঙাই। হান্তে এপে আমি গরম পানি করেছিলাং, উতা আমি এপে ডালা দেনা থিঙসু, ঠান্ডা পানি না ডালানি, গরম পানি মে দেনা, যতহান আন্দাজহান লাগের হিসাবে। আন্দাজ মতো। পানি ডালাই পিছে দেম। এবাকা ভাত। যেমন চৌলর বদলা ভাত দেনা লাগে। ভাত। ভাত দিতারো ওহান বড়া দি। হ্যাঁ, দিতারো ওহান আর বড়া দি। মেঙইব তা বুলিয়া। তা বুলিয়া। এতা অপশনাল তা, যে ভাত আছে, ভাত এতা অপশনাল তা, যদি মনারে দিতে না পারে, না মনেইলে না মনে পারে। কিন্তু খানি আহান ডিফারেন্ট অর আর কি, মানে ভাত দিয়ার তা, এতে আর খানি মেঙইব তা। হ্যাঁ। এতা রাধা ভাত, এবাকা রাধেসি ভাত। রাধেসি তা, এতা দিলু। ঠিক আছে। দিয়া নাড়িতাম, সাথে আমার বাকি জিনিসখানি ডালতাম। দিয়া, এবাকা যেমন আন্দির পাতা আছে, আন্দির পাতা দিয়াই তো। হ্যাঁ, এরে। ডিগল ডিগল করে দিলে হবা, কুচি কুচি করে দেনাও পারিয়ার, ডিগল করে দেনাও পারিয়ার। যেমন এতা নাও খাইলে তি এমনি চুইয়াও বেলানি ইয়া করে। ওগুলো, এতা খানিক করে বাটি করে দিই। ওখানে হইলে, হ্যাঁ, বাস। আশা করে দিয়া বড়াইলু। আন্দির পাতা দিলু, তার পিছেদে এবাকা লেবুর পাতা। হ্যাঁ, এবাকা লেবুর পাতা, লেবুর পাতা বড়াইতো। আন্দাজ মতো এমনি যত লাগে। মানে সেন্টহানর কা বুলিয়া এতা দিলে হবা, বড়াইলু। লেবু তো নুখেয়ার হান্তে পাতা খেলু কিত্তাও তেনে ইয়া করে খানা। ঠিক আছে, এতা দিলু। এবার তে নুন দিতাই, নুন as per test. হ্যাঁ। কতিয়ান। নুন। নিয়াম না দানি, নিয়াম না দানি, খানি নিয়াম আছে হান্তে, ও আন্দাজ মতো। আন্দাজ মতো, আমাদের খানি নিয়াম আছে হান্তে, খানি নিয়াম দিই। হ্যাঁ, নিয়াম আছে হান্তে, বস, বুঝলে। নুন তাতে কম হইলেও নিজে লইয়া খানা ইয়া করে নাই, নিয়াম হইলে বারো হোয়াত না হইতো, এবাকা সুডা। এবাকা সুঠা উতা দিত। আমার ঠারলো সুডাতে না মাতিয়ার, চুঠা মাতিয়ার। যেতা খানা মিঠা চুঠা যেতা থার উতা, উতা বড়াইতো। এতা বিলাতি চুঠা মাতিয়ার। উতা। এগোদেতে বেকিং পাউডার এতা, বেকিং পাউডার দিতারা, বেকিং সোডা আকতা দিতারা, আনতে এতা এরা দিলু। এবাকা জিগো খানি জবর করে না গই, ধিমি ধিমি দেনা লাগে, চুঠা দেনার পরে গ্যাস তো মানে সৌর হান্তে গজেদে ফুলিয়া কার হান্তে উতা লারানি লাগে। এতা। এবাকা লারে লারে খানি সময় আহান থাইয়া গ্যাসগো একেবারে ধিমি দিয়া। এরে ফুলানিও করলো খানি করে। পথে কত সময় এনে 5 মিনিট আহান, 10 মিনিট আহান রাঁধানি আর কি, পাতা উতা করিয়া। পাতা উতা করিয়া 5-10 মিনিট আহান শৌ করে, হব্বা করে শৌ করে, তার পিছেদে এরে এবাকা লামানির পথ হয়, এবাকা লামি তুমি। খারাপ থানি করিলে আমি লামিতাঙাই, লামিয়া, ওরে কিতা ফাগিতম উতা, হ্যাঁ, একে ডাল ওর ফাগিতম উতা, ওর ফাগিতম উতা এবাকা কুচি কুচি করে কাপে দিয়া বড়াইতাঙাই। গথান নিকুলেসে খার। গথান নুকুলানি করলো, নুকুলেসে জোর হবাইয়া। ওর ফাগিতম উতা কুচি কুচি করে কাটিয়া, এবাকা নুংশি গথান হানি কাবুলিয়া, সেন্ট আহান আহের হানর কাবুলিয়া, এতা কুচি কুচি করে কাটিয়া দিত। দিয়া খানি সময় কুপাঙ আহানলো গুড়ে দিয়া থনা লাগতই, নাইলে তে সেন্ট হান নেইতই। ওহানলো এতা বড়া দিত। বড়া দিয়া এবাকা কুপাঙ আহানলো খানি সময় 5-10 মিনিট আহান গুড়ে দিয়া থদেনা। গার্নিশ করলু তা হান আর কি। হ্যাঁ। আমি ভাত হাজিলাং এবাকা, এপি যে থর, আলু, মটরর ভাজা। তারপরে খারর লগে পাল্টই আহান, হিদল মরচ চিনুন দেসু। তারপরে এতা খার, লগে এবার আমার মণিপুরী খাদ্য, বিষ্ণুপ্রিয়া মণিপুরীর খাদ্য হান, এতা ইরলপার লগে পাল্টর লগে বুড়িয়া খেইতারা তা, তকপানি কম, বারো এতা কাঁচা ভাত খই কামারে ইয়া ভাতর লগে খানা ইয়া করে। হান্তে ভিউয়ার্স, এহান ইলতা আমার যে খারর রেসিপি হান মায়েরা দেসে তা, এহান খেয়া চেইতাঙাই এহান টেস্টি অর কি নার, কাকা যে আছে, কাকাই তার খানা তে আছে পাল্টাই মেদ করে তে আছে ওকা। তকপানি কম বরেইল পাল্টই। কাকাই এম খেয়া চেইতই, টেস্ট করিয়া চেইতই, খার কিসাদে আছে। পরলে আছে। পরলে আছে কাকা? ভাত আছে। কাকাই পরলে আছে বুললো। ভাত আনা পরলে আছে। উসেই রে বাবা। উসেই, উসেই, মানে, উসেই খার। উসেই খার। হাই। দেবী, হ্যাঁ। ভাত আছে। আর লগে পাল্টি লগে খেলে তারা খুব টেস্টি অইতই। তুমিও ঘরে রেসিপিহান ট্রাই করিও। আর ভিডিওহান কিসা লাগিলতা কমেন্ট বক্সে বাগেইও। মাই যেতা টিপস মাতলো, তা তুমিও ট্রাই করিয়া চেইও। আর ভিডিওহান দেহানিকা বুলিয়া ধন্যবাদ।